强武。 有相图鉴。 长城雪漠，黄河思念。 唯我吴越，一域偏安。 何以归鸿，强以成完。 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 国主手捧何方？ 乃赵宋的所称，金缕线。 爹爹。爹爹。 燕儿。 孩儿笨拙，钻空藏剑，求爹爹指教。 手要勤，心要诚，无思虑不动念，无禁止钻空，无钻作他中。 青砖是砖，经卷是卷，砖与卷怎相关？ 问得好。青砖无经卷，经卷无宝塔，宝塔又无月。 哇，那这雷峰宝塔藏了多少卷佛经呀？ 无塔佛经，多多益善呐。 卷卷卷卷经筒，筒筒筒筒钻空，藏得真经千万卷。卷卷卷入宝塔中，浮屠祥云一只鸟，吴越世世代代享太平。吴越世代享太平。哦咯咯咯。 请进。 老将军来了。 国主不禁回来，一路劳顿了。 老将军护国辛苦了。 御敌城墙，钻石高剑，万望国主暂缓造塔。 先祖所愿，建造84000宝塔，尽我之心，万望将军体恤。 赵宋欲吞天下，吴越为之累卵，故筑城墙，最后的屏障。保境安民，除去黄祸。 保境安民，砖石本有形之物，人心乃善恶之源。以砖石献于佛前，可化干戈为悲鸣。 你以为轻佛少塔，吴越就能太平了？这金缕线， 好，乃赵宋的所称。 哦， 这是天策堂上与忠臣共览吧。 国主昨日归来，今晨赵宋圣谕，会计传到。 见雷王，换佩刀，天公受诏为民谣。宋帝心意举不摇，且待天公到便了。 什么？说要天公？ 接着往下念。 诏旨天子归无问，鞭刑无情手不伸。满朝文武皆见死，会计千里送往生。 这又是何意？ 不明白？昨日放国主归吴越，今日送圣旨复平辽，说什么牧羊铁弓？哼，分明是要废我吴越武功，夺我锦绣河山。 国公你看，何人登朝廷？ 赵宋天子，当今圣朝。 吴越国主，文德兄。吴越大甲一方，王气古神呐。牧羊铁弓，这位寡人举兵自尽，要王孙入京，难为安抚朝野人心。 朝廷上疑心难解，前途愿再赴天津。 哎，区区小事，无需动劳国主，前言前事，后尘吧。若能成就大业，一统天下，朕愿从此只重文，弃尚武，不再厮杀鏖战。 前事已从，世代心向天威，岂愿后意？圣上果真不再鏖战，前车愿不争日月，化为星辰。 果然有此一天，我会烛灯灵台，遥望天穹，与君共贺。天策王，尔乃天下兵马大元帅，万不可厉兵秣马，心存二意呀！ 陛下放心，父辈绝不能尝生灵涂炭之惨痛，这一呼吁。 好！五代十国，纷乱百年，天下一统，替天行道。文德兄，日月更新，无以逆转，英雄霸业，依然风起云涌啦！哈哈哈哈哈！哈哈哈哈哈！ 心中无法，妻体罪孽，由我成命，免遭涂炭吧。还是金国安在？ 为子乃飞王亲生子，当姓何去小妾。 当初正是国主从宗王手中夺得皇位。 朝野皆知，乃父老将军废黜宗王，应将我推上王座。 国主罪止，飞王后座。 宗王退位，父已解忧，但求击鼓泄愤。 不免为臣心想，乃前置王座，家庙之礼，莫过之无。 不争才语，所谓亲臣。 而今，国主要将王子为质， 送去 臣。我父母被软禁于会稽，我从小被养在临安，连睡觉时都有人监管于我。如今又要被选为人质送往汴梁了。惠子，父有艰难之时，你身为监国，须庆幸不贪。 宋王委以重任，卿仅仅吹击鼓，不立我谋反。 不得言笑。如今汴梁朝廷，索要人质。 侄儿已然准备就绪。 说王爷3年，侄儿生死计。说王名节，我不赴汴梁，更有何人？ 你是风中一棵草，你是江北一丛茅，你是折断的苇杆，你是提嘴的石膏，风吹风飘，百万菩萨一把烧。重重，人称江南吴国也。东南吴国做一城，风雨楼台平生。满朝圣母亲，孩儿还有一事不解，父王发愿要建造84000座宝塔，此乃何意呀？ 问得好！慧眼，待师父讲与你听。西方天竺国君王，杀身饲马是豺狼。佛事一夜两心行，样样差遣难辞了。醍醐灌顶翻船浮，放下屠刀辞昭彰。慈爱孝经刻上帝，仁义平等唱传扬。兴建84000塔，立地成佛阿育王。 哦，莫非爹爹造塔，只为效仿阿育王，放下屠刀，立地成佛？ 数十年来，前世三代人不忘造塔，眼见之证，乃第48000座圣塔也。 拜见国主。 爹爹。 孩儿今日能领悟此层禅意，幸也善哉。你要切记，一砖一石皆佛心，一缕一念早慧根。佛经只着钻空，定要扎紧绢绳，以木栓牢牢塞紧。 遵命。 用藏有佛经的宝砖作塔，塔千世界，仅此一尊。闭目。天下兵马大元帅吴越王钱俶，造此48000佛经，10座来凤砖塔，永充供养，拳拳百姓，天地可见。父老将军将建塔砖石亲手搬移，沈王妃携众宫女挽袖烧砖，老衲佩服。 老将军也是护国心切呀。 国主眉间忧虑，莫非因赵嵩赎人之事？ 忠确对齐，万不可落错一子。 皇族贵胄，国主欲遣何人赴汴京？ 以国师之见。 为之饱经世态，定能担此重任。 惠子乃吴越监国，此时此刻，怎可无他辅佐？ 那还有何人可遣？ 爹爹。已然学会了藏金之法，喏，二老仔细看来。将佛经扎进绢绳，置入钻孔，还要以木栓牢牢塞紧，以此砖做塔，千年真金定无宝刹，永不坍毁。爹爹，怎么样？ 国主，老衲告退。 元儿， 哎。 有一要事，需儿担承。 恭请国主吩咐。 3年前，爹爹与延寿国师曾去汴梁，助赵嵩帝建造宝塔。 儿知晓心之塔。 哦，正是，如今天子重复京师，广行慈悲。 哦，自此又多了一位放下屠刀，立地成佛的阿育王喽。 赵家天子与父王商量，送我儿前去汴梁，替爹爹助塔敬佛。 去汴梁？好啊，爹爹，孩儿定不辱父命。母亲，母亲，你听到了吧？父王要让我去汴梁护宝塔喽。 国主，怎会使元儿前去汴梁？元儿还小，他还小啊。 非前日王子，不堪此任。 关山重重，不知归返何期。 不知归返何期？ 国主，臣妾愿代替元儿赴汴梁。 父与王妃，怎可重蹈臣辙？ 臣辙？不是说让孩儿去护宝塔，敬佛祖吗？爹爹，不，孩儿不做臣子，不做臣子。 元儿， 母亲， 元儿， 母亲。 我的儿。父王，求求你让我去，让我去吧。贤弟他，他才只有14岁，他经不了这样的风雨。父王，我错怪了你，父王让我去吧。 惠子！你要阻止吴越争势，你是我全家的明天。 父王，这不公平！吴越国千百万人，为什么独独要贤弟来挑这副重担？ 苦乐悲欢皆有缘起，该他去渡此劫，就让他去吧。 王妃婶娘，王妃婶娘，快安慰爱人，您跟叔王去告一声，留下贤弟让我去吧。叔王，你若不允，侄儿永不起身。 且惠子！你乃堂堂吴越监国，怎可如此儿女情长，纠缠不清，家国不分？你给我起来，起来！且惠子，你给我听好了，你可是吴越监国，本王现在命你去劳作钱塘堤岸，丈量吴越国土，监守子民税赋，普查吴国人口，还有操练海上火箭神军，要养其精，取其血。听明白了吗？明白了吗？你给我起来！ 父王。 孩儿何时动身？ 即刻从事，以后动身。 孩儿，父王，母亲，孩儿有一事相求。 孩儿。 允儿带上一方藏金宝珠。 快，快去取金珠来！爹娘放心，孩儿不老，绝不会忘记自己是前世之身，为师备马。 娘儿！ 娘！你莫哭。你就当儿没有走，儿就是砌进这雷峰塔里的一块砖。永生永世，深潜无语。见过大人，父王安危，无怨无负。你责无旁贷，兄长，拜托你。爹爹，孩儿拜别。 女儿，女儿。 壮哉！为此，吴越的千秋大业，你呀，你可以禁锢你的兄长，可我绝不能戕害我的贤弟。贤弟，贤弟！贤儿，你既死，你是为了吴越的家国臣民，孤营不让。你就是自卑，你就是无他，你就是那个放下屠刀的阿友。呀，你放心，爹爹我一定会来陪伴你，一定会来，一定。天宝蒙福矣。 吴越国足数10载。 管理赵宋坐到今。列位，列位，话说赵宋血吞江山，金的雄鸡已灭南唐。赵匡胤会不会再起战火，毁我江南14州，锦绣江山呐？ 哎，哎，吴越诸山诸海，富甲天下，11万守军兵强马壮，你怕他何来呀？ 哎，汴梁须臾生聚，赵宋的老谋深算，不可大意一瞬间。 是啊，是啊，吴越偏居江南，8年来战战兢兢，如履薄冰。 哎，列位，列位，今日吴老将军邀请风水方士测我国运，哎，闻说十分灵验呐。 此举关系我吴越列国百年大计呀。 少时吴老将军驾到，尔等切记闪烁其词，言不由衷呐。 哎，奇怪，奇怪，非吴老将军马首是瞻。 少时国足上殿，你我天子堂一二。 国足驾到！老将军，请受本王一拜。 免了，免了，免了，哪有国足拜臣之礼呀？ 王万岁，万岁，万万岁！ 说辞。吴老将军，此举难坏朝纲，万岁岂可乱撼呐？ 哎，国运万岁，国足万岁，言可不可啊？哈哈哈哈哈！ 万岁，万岁，万万岁！ 吴越自立国至今，经中原初代帝王更替，从未曾称帝之年。万岁一气，当今圣上，区区江南吴越，不可造次。起身吧。 抚台杀国，征战猎杀，哪一个算正室，又哪一个算正主啊？ 是啊，长明帝十几年，短寿者三五载。 就连陈桥兵变、黄袍加身的赵宋帝，立国也不过十数年。 非我吴越国，苍生繁华，春秋尽罢，怎可不起，焉能不颂？ 吴老将军所言极是，吾皇万岁万岁万万岁！ 吴越乃受封之臣，何言当颂？复废成立，传世中原，此乃祖训。百年不过太子。老将军三代老臣，焉能背法？ 50年前庭训，老夫前忘也。起来吧。啊，国主，观今日之天下，朗朗乾坤，骄阳高悬，实是吉时良辰啊。 将军有甚厚意呀？ 老夫今日特邀来一位仙师道人，卜测吴越风水。 吴越复国，不嫌怪力乱神呐。 哎，权当消遣，不妨听听。来，有请道士上殿。 吴越万万年，黄龙将天地收缩去，凌云销魂。吴越国中80有年，所言其实一地朝天。 国主，谢谢。 敢问道士，吴越国因何易地，又何处朝天呐？ 道士，慢慢讲来。金沙沉珂，紫光移动，百年国运，气数将终。四十千载，必往西夷。为何用之千年皇宫？ 吉时令，吉时令。 道士，究竟何处建造新天呐？ 说出怕国主心疼。 哎，国主桃李有美，岂为在意？道士速速明言。 但言无妨。 天平西吴，一朝亡国。 你待怎讲？ 倾洪荒之力，压万顷光澜，必将西吴粉碎平天。 洪荒之力。国主，听见了吧？道士之言可信呐！乞求国主三思而定夺，乞求国主三思而定夺。 吴老将军，想西吴美景，曾经殊途风雨，蒿草杂生。开国时，先祖吴叔王率精兵2000，昼夜守土，毁谤钱塘岛国，又派20万大军筑堤。先祖亲自铁弓，才退钱塘万顷荒草。水草尽。西吴之衰，乃天赐之宝，万民养兰，生息相光。当年先祖只不过取吴作之于书外，一朝终成世间权主，而今却要填埋朝天，岂不平生名誉，自毁长城？国主不为名声而图一心私利，必遭天谴。吴越国主，百年祖业，谁曾见世间有千年之狂，叛逆之徒！今日我饶你不死，若再妖言惑众，必杀之。 国主，日前赵嵩的陈恶吴越金缕香。趁今日诸位重臣在此，不妨取下赏阅。 取金缕香。 是。来，宠臣兰芝。 内中何物，待臣等猜度。吴越列国东南，日后恐难驾驭，危急后患，不如猎杀奸宠，送丞相赵普。国主， 吴越三代吴王兵强马壮，岂敢臣服于大宋？杀奸宠而争天下，天赐良机也。送大将曹达。国主， 吴越近百年孤主，恐生西夏被国破难攻，莫若此番借机杀之，送上功勋。 前王外圆内方，深不可测，胸怀不下天子，置之不杀，更待何时？大御史到。看，国主！监国，此诚何意？宋朝诸臣见识国主之奏折。 国主，你准曹帝生命，可他却要索你性命。国主，国差遣赵匡胤，敲山震虎震威鹰，松亭长恨又为你，吴越岂能诛成英？从此隔江乱不辞，兵戎相见论输赢。 对，他不进来我不争，我与赵嵩将私分，孤见成君守天监，11万精兵赴我门，从此隔江乱不辞，兵戎相见论输赢。 禀国主，依臣之见，圣上所赐，乃无价之宝也。 哦，此言怎讲？ 国主此次赴宋，与天子结下九九书约，圣上特赐朝宾。还令皇弟广义与国主兄弟相称。国主归吴越，身上紫金漆白金10余万两，骏马百匹。吴老将军，倘若圣上越去国主之命，何待今日呀？ 既然如此，那赵匡胤为何将此折赠与国主，还狂称抱负？ 以此传递，赵嵩帝不杀国主，愿与吴越不作修好之臣也。 且为此，你到底是姓钱还是姓赵？你还是钱留后什么？ 吴老将军，国主前世是太臣，尊崇小主相思意。君臣道义不非常，升天应是报国名。圣上此举不含冤，可信可知去看人。国忠有义喜死了，切莫要以怨报恩，以怨报恩负君心。 当初赵嵩禽兽诸藩，押进南唐，后主李煜自分传帝，一品称头。 后主分传以乱劫色，方招致兵革屠杀，血光之祸。 区区来至南唐，上官接管，我吴越各色兵将，焉可不战而飞？ 对， 天下者，吴人之天下。 当初后主曾计数国主，吴越不争，则存亡此患，速追求进，踏着汴梁不一而。 臣前则臣，臣底则主。可叹那后主李煜，太子王，王妃相，封禅称帝康娘娘，梁英惠国破家亡，应悲恨恨绵绵，一江春水空流长。长江北，真龙一天子，他自差，岂容他人看谁相，看谁相。啊！ 后主死生，才情无关。 臣当自何谁曾与做一个汴梁布衣何妨？做个汴梁布衣何妨？主臣如此激昂豪壮，莫非当真不虑吴越遭血洗，黎民遭涂炭？ 你按兵不动，纵杀李牧，常当不忍见88年吴越尽入赵嵩囊中。 琵琶弹尽知音少，难与唱衰续团音。今朝堂前事，倒叫国主下此决议。居中央者，曹嵩帝，权势者霸，王爷。该参议了。 国主，国主，国主， 须不着，成君在焉，千万不会言辞差错，岂敢凝聚乎？ 国主千岁。国主意，国之象征，焉能移动？ 不可以，不可以！此乃江山，焉能毁啊！ 国主意决，待臣要领。 且为此。 初臣不便。好，待本王辞去。吴越反宋，相送称臣，再不可。一叶障目，而不识泰山。国主偏移了皇位，朝野一片悲鸣。 魏延走了，王爷叛了。国主他取消了国宝天弓，要亲自送至汴梁。 你们看，你们看！ 天哪！天哪！这分明是告知天下，吴越将亡啊！ 杀不得啊！吴越三代无王，放不下80载清虚 河山。你们看，老将军来了。 老将军，老将军。 山高者，君臣也；山广者，日月星你。老将军，将军，将军。 老将军，你醉了。西王已去，高升月下，皇位已废，吴越将亡。将军，将军，将军，将军。 用他者，臣算而无用，事到如今，无以为政，一介武夫，已是将受你了。 将军， 老夫要谢武同夷陵国主。 将军，此言 何意呀？王在宝塔后，他在一个去。 老将军，国主悲悯人寰，穿心服役，正是为了吴越啊。 是啊，老将军，这是国主王位，也可飞来一去呀。 将军，真是他见忏悔，岂能披甲上阵？见错为王，毁他法币。若留此塔，老夫。 将军，将军，将军， 将军， 将军， 将军，将军， 将军， 将军， 将军，将军， 飞鸟尽处。 将军， 老夫无奈，择此绝路啊！ 先皇，看有你不孝之孙，千错千错来也。 将军，将军，将军。我是谁？是吴越公主，还是亡国之君？是忠孝男儿，还是不孝之孙？黄衣千军，陈聪明勇，锦绣江南，八面威风，说星河月中，风卷云涌，江山在即，烟雨一抹。三代武王之位，终将落得盘王虚空里。看见你们都在此，谢武文穆啊，谢祖宗先王，谢武文穆，皇兄忠孝王，还有你，杀败我的人称飞王的洪忠兄。你们是来声讨我的，斥责我的。先王，本得有罪，奸事害人呐！娘娘前堂，各种酒茶。 各种酒茶。不，各种酒茶，岂岂能以生灵涂炭、国破家亡为代价？前事已错，岂能为报国珍而自毁家邦？ 保境安民，祖训煌煌。 若能换得吴越平安，楚甘愿抛家国，杀皇子。 国有危难，弹琴剑履，苦海无边，国之珍重。 心有所向，船会去南沙。 言辞不杀，实为困顿，又是心魔来袭，难遣难解呀。 如此良苦用心，船忠孝何人效？是非几人清？楚昨日的困顿。 国主，还记得当年在沙场上如何归意吗？想当初，兵马大元帅，为家国杀戮八方在滔天。赵宝英，沙场战死一名血，文万英放下屠刀得此生。从此收兵不鏖战，伏诛前洗心革面赎罪去。如今你心有余悸难驱散，慈悲善恶一念间，唯劝你以身刺赴丹阴谷。除魔去障，早报苍生怜。稍许有日，扫黄归正，放下屠刀，期望平和，此乃八方勇武万善同归之举。国主啊，须知杀中有德，大杀大德也。 此物位于天际，金石可镂，我乃莲花座下释迦子，徐修开天眼，除恶救善，观夫风云际会，沧桑沉浮，岂让百年裂土，终将修复。吴越之命运，天意难违也。不错，你终不反悔。 江山社稷，终有担当。 如此国祚宽裕，是吾今世最才不说了。 莫非将军要兵谏出发？ 老臣执掌兵权，孝敬吴越三代父王，肝脑涂地，从吾而行。如今国祚去意已决，老夫要绝地而反了。此番无辜，舞刀自绝。 原来将军要两反为王了。 来，国祚要亲登忠王府，谢罪称兄，以慰受难。 忠王府。楚王，孤身上府，手无寸铁，你却不惧我杀了你？ 昔日屈台忠王，罪不可赦，要杀要剐，任凭兄长。 今我已复位，该轮到你捉奸下去了。 兄长，求老太前王，能心系吴越父老，切莫血溅江南。 用兵者，掌天下。想不到楚地竟不使前车之鉴，独掌兵权，却也落得赵人围楚。 老将军换土为将，恪守祖训，弟不是 懦弱之君。祖训言，保境安民，你竟全然不顾，终日里无参 传。非也，今有见大中华为一统，出杀权，方能繁衍生息。唯如此，吴越百姓才能大难不死，吴越文脉才能延绵千秋。兄长，先祖遗训，当改。 怎样改？ 保族全民，纳土归宗。 你待怎讲？ 保族全民，纳土归宗。 来人，把前车绑了。 是。 兄长。 篡改祖训，绝不放松。本王就该将你斩杀。来人，请父老将军觐见。 父老将军觐见。 参见祖王。老将军，前车有罪寡断，不使抗诉为过，若蒙将军一心护国，将其飞出，危难之时一救后患。请将军把前车推出去斩杀。 主啊，前车误国有罪，可罪不当斩呐。 他软弱无能，助纣为虐，如此败类，留有何用？ 前车命不足惜，只求兄长能心系吴越父老，切莫血染江南。 哼，忠王息怒，前车软弱，实为他笃信佛教，却绝无除罪之心呐。 老将军，为何还要袒护于他？ 当初老夫飞出忠王，也是心痛无奈。怪老夫一时昏庸，欺君罔上。如今为报父冤，复出重蹈四九之罪。老夫虽怒其不争，却不想索前车之性命。 吴老将军。老将军，护国丹心天地间，英忠坚志守江南，守江南。自为继承计，乱世献冠带，功过何足论，忠义留人间，功过何足论，忠义留人间。将军放心，洪忠定不负先祖遗训，将军遗训，誓与赵嵩血战到底。 好，好，好，忠王不屈，吴越有望啊！忠王，此乃先祖赐予掌印三朝的兵权，老夫一生守护，不敢懈怠。今天将它交与六代国主，前世后世，不顾忌恨，誓与赵嵩一决雌雄。兵符乃高祖亲授，吴越命脉尽系于此，万般不罪，岂敢接礼？ 江山太壮，后继有人，忠王殷勤，当之无愧。将军一生，服侍前世三代父王，功高劳苦。前座拜谢。老将军，请。军赴京师，为国操劳，鞠躬尽瘁，心力竭尽。得封南海王，足见颐养天年，永不见终。这是何意？ 老有所依，老有所归。朝政之事，你就不必继续操持了。来人，送吴老将军赴南海。 吴老将军，请。 吴越国啊，老夫尽力了！ 还不快去各处送报！ 是。 土地委屈了。 兄长。 哼，老将军自觉称傲，凌驾国主之上，两代前王竟被他推来荐去，成何体统？楚地，赵嵩已得天下，即为中原正主，吴越理当臣服。 兄长所言极是，吴越国一日四周，倾为中华疆土，百年守护，不可太过。况高祖有遗训，土得两利，而失四五，是以遵君嘱，逆所归附。 方言的雷厉风行，敢冒天下之大不韪。 兄长，不是归还。 嘿，红中不退，不可再计。 实在已断。 那是为了收回吴老将军的兵权，兄长我临时作证。如今已无人撑着，国主速速替天行道吧。 谢兄长肩担道义，雄才大略呀！ 国主，国主！ 国主，吴老将军心系吴越，不敢离吴。他对钱塘死去了。吴老将军！ 你乃前之后人，危难之时，不得心存怀疑。 兄长！ 方初的，谨遵前子家训，七月后年，心怀天意，不争日月，化为星辰。 报酬全民，纳土归宗。 那，金鼓一声，送国主。君，莫非你真的要走了吗？ 我曾答应过惠英，定然要去陪她。 这14载的吴越国，果然了结了。 抛家国，弃王政， 从此汴梁一介布衣。夫君远行，岂当不离不弃？ 不，此番倾国，王妃不能同往。 臣妾愿去汴梁，王妃愿做人质。 万万不能。 不做。我只想挽回我的燕儿。 妻呀！闻道此番倾国，离乡之苦，无人能及。说先祖之灵，不可抛舍，列祖列宗，不可不弃。留你吴越，为的是代父亲忠孝守庙堂。妻呀，唯求你孤身独守，为父我磕头了。 夫君，如此，非与吾儿重逢无望，又要与国祖诀别再见了。衷肠，怎不能卖弄桂花秋月霜？怎不能临行不是送吉祥？怎不能忘我吴越风啊？怎不能踏我钱塘的浪？我有一回吴越王，奔兵城外有家乡。我有一回吴越王，身担桃李赴国丈，求得终身一个官员可以换金装。撇家去过千里远，从此梦断在汴梁。夫君，莫哭，莫悲。孩子见过，听命。吴越国一日四周，11万人军，55万，685，军心颠倒，气数难逢。小王2500人民，70镇庄，在本王不差。 视频出啊，视频。 奉天承运，皇帝诏曰：念吴越国王纳土厚德，关照天下。3000里锦绣江山，13郡鱼盐世界，皆归王宋。8年纷乱，终告结束，泱泱华夏，分久必合。斯举关照山河，功勋与日月同辉。 民心所向，沙别归宗。父王仁爱厚德之心，万世扬。心，为前王再建宝钞明塔。你得此建寺新钞，紧随绍兴其后，为百家姓第二大姓。王妃孙氏，序为第三。千秋万代，永不易位。钦此。 不争日月，所谓星辰，钱氏家族，心向天外，自今初可单传前王矣。